จ้างอีกวะ สิมาจ้างมาเจอหยัง บ่ประทับใจ โอ้ย เอา ทางหลังพุ่น ฮะ ทางหลัง ยังไตหลังกู ไม่ โอ้ย เขาตาตีบเว้ย ผู้เขาไหว้เจ้าอยู่ทางหลังเขาว่าซั่น ปอบก็บ่บอกว่าคนไหว้อยู่ทางหลัง ทางหลัง ส่ำนี้ก็ว่ามันสิเข้าใจเว้ย เข้าใจจังได๋ว่าทางหลังก็ว่ามันยังไตหลังเจ้าของกูทีบอยู่เว้ย หวัดดีอ้าย บ่เห็นแน่น่ะแท็กซี่ ใช่ล่ะ สายตาสั้นเธอเด้อนั่นน่ะ นี่แหม โอ้ย หายังมึงเอ้ย เป็นตื่นงูซื่อๆ หั่นนี่แหม โอ้ย อยู่ใกล้ๆ นี่ตัวบ่เลย มันก็บ่เห็นแล้ว ใส่เสื้อสีเดียวก็คู่มืด เหลียวไปก็มืดปึ๊ดเลย โอ้ย ยังมาตีเสื้อเจ้า ตีผ้าเจ้าของตาบ่ดีก็ว่าตาบ่ดีได้เพียงไง อุ้ย ตะกี้ผู้ใดสิสู้ข่อยเนาะ โอ้ย มันสิเกินกันไปได้เนาะ คนเอิ้นคนสายตายาวอะ โอ้ย มันสิยาวปานนี้บุ จักยาวบ่ยาวละ ตื่นขึ้นมายามเช้ามื่นตาขึ้น เห็นฮอดเชียงใหม่มับพุ่นแล้ว รถสังบ่เตียบสายตามันตายแท้ มันก็เป็นวังใด ผู้ใดเอิ้นอยู่ใกล้ๆ เบิ่งให้แน่ เบิ่งกัน โอ้ย เบิ่งใกล้ปานสิบีบสิว ไผล่ะ บักฝ้าย ฝ้ายไส บักฝ้ายลูกแม่ยินนุ่น ฮู้จักกันบ่ หมอจักจะได้ดอก คนบ้านทอนบ้านโนนอยู่ใกล้ๆ บ้านข่อย โอ้ เคยไปมาหาสู่กันติ เออฮะ เอิ้นแต่ซื่อเล่นเขาดอกว่า ซื่อฝ้ายๆ น่ะ เออ ซื่อในบัตรประชาชนว่าได้ก็ สำลี มันก็อันเดียวกัน ตัวปอบเท่านั้นก็ได้ บ้านเฮาเอิ้นฝ้าย ภาษาไทยเอิ้นสำลี นามสกุลเด้ ฮะ นามสกุล ศักดิ์สิทธิ์ประภา ยิมชิมหัน จันทร์กระพริบ 20 คำถาม ตามไปดูคู่ขวัญ ฝันที่เป็นจริง ชิงร้อยชิงล้าน เฉียดผ่านกระเป๋า เปาบุ้นจิ้น มิตรทินมาแล้วนะ จะบอกให้ โอ้ นามสกุลยังไงมายาวคือผ้าพระเวสแท้บัดเนี่ย กระเทินแล้วก็เพียงบอกครบเครื่องเรื่องผู้หญิง บ้านเลขที่ 5 ตื่มแต่มาแล้วโลด แต่ซ้ำนี่ก็ใจสิขาดเพราะแห้งแล้วเว้ย อันลูกชายคัดเลือกว่าหันถือบ่อน บ่แม่นลูกชาย ฮะ ลูกยายใสบ้านปลาเสี่ยมขอนแก่น ตกการตกงาน เล่นอยู่บ้านซื่อๆ เลยว่าสิเอามาฝากเฮ็ดการเฮ็ดงานนำเจ้าซั่นดอก เป็นได้การงานพอสิได้เฮ็ดบ่ซั่นนี่เด้อ สมาสิอึดงานเฮ็ดงานทำบ่ หาแต่มาหาข่อยก็ได้เด้ล่ะ อยู่บ้านเฮาก็บ่อึดได้งานทำ คันคนขยัน แม่น คันบ่ขยันแม่นนั่งอยู่หน้าโรงงานก็บ่มีงานทำเลยเลย เอ้า ฮับไว้อยู่ดอก ลิโตนซาดกันเนาะ เออ จะได้บ่เป็นละ เบิ่งกันไว้ซะละ พอดีล่ะพ่อ ไอ้นิ่งหน่องพอดี มา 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 เอา เจ้าคนงานมาฝากกู งานมาเพิ่มให้กูหนักอีกเนาะบัดนี้ ย้ายหม่องก็ได้จม มันเฮ็ดหยังได้ล่ะบัดนี้ ตาตีบ เห็นบ่ เฒ่า เฒ่าพ่อตายแล้ว เออ เด็กน้อยก็ไคแน่เด้ เด็กน้อยมันก็จมง่ายกว่านี้ เฒ่าเป็นพ่อคนบ่มีมารยาทพ่อโลก เจ้าติเฒ่าตาตีบ เฒ่าหนังตาย่อน เฒ่าสายตาสั้น เนี่ย เด็กน้อยเขาไหว้เจ้าก็ไหว้ตอบเขาแน่ มึงเหิงเนี่ย ข่อยยังไปยืนเที่ยงทีรีอยู่ มันไหว้สองเทื่อแล้ว ก็มันสิไหว้คนเป็น โอ้ย ย้ายหม่องก็ได้จม โอ้ย นั่นยืนซื่อ ๆ เขาไหว้เจ้าสามเทื่อแล้วเด้พี่ โอ้ย เจ้าจะเป็นว่าว่าหยอกเขาหลาย นั่นน่ะเทื่อที่สี่อะ เขาหนาลาบ่ได้เลยนั่นน่ะ ว่าเท่านี้แม่นบ่ กูสมาบ่มักนิสัยแฮงแท้ล่ะเหรอ โอ้ย เขาก็บ่มักล่ะ เอ้ย หยอกบ่เลือกสถานที่ กูสั่งตัวกู บักกอกหนังกูตำหน่วยตามันหลุบลงในท้องกูได้ล่ะ ทื่นบ่รอด ทื่นบ่รอด ถ้ามันมีความรู้สึก อย่าเสาไล่นี่ เอาไล่เล็บ หยุมจะว่าไง ดึง ให้มันฮ้อง อาก อาก ยอมแล้ว ยอมแล้ว จังสอนมัน หยุมตาเจ้านี่แหละ หยุมอะไร มันก็บ่เห็นเขาจักเทื่อแล้ว ยามเขาไหว้เจ้าก็หันหน้าหนีแม่ เอาจังซี่บ่ต้องหันหนี เอาจับไว้ เอาไว้ นั่น แม่นบ่ เออ แม่นอีหลี โอ้ ผมก็เห็นเว้ย เทื่อหนึ่งเว้ย อันไหว้จักเทื่อแล้วล่ะ ห้าเทื่อแล้วครับ โอ้ โอ้ย ขอโทษด้วยล่ะ โอ้ น้ำระบายย้อนหลังบัด น้ำระบายเขา จับไว้ จับไว้ โดนหนาคุณเลยปะเนี่ย ขา ขา ขาแข็งแล้ว เอาขาเข้าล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 า โอ้ย ซอยกัน ซอยกัน โอ้ย ขาอ่อนแล้วปะน่ะ เอ้า เป็น แต่ว่าเป็นอีหยัง เซ่ ก็ฮู้อยู่ว่าเซ่ เป็นจังเซ่ คือจะแม่นสิล้มว่ะ โอ้ย ก็ปล่อยไว้ ปล่อยว่าน่ะก็ได้ เอาขาเขา เอาเชือกได้เปียกขาน่ะก็ได้ เออ ก็มีน้องนุ่งแล้วพออาศัยได้นั่นล่ะ ออกอีก ทุกคนจะต้องกันแล้วจิ โอ้ย ยังห่างไหล เอา กำเขา กำเขา ใส่เขา เอา กำขาไม่เขาซะนี่เดี๋ยวนี้ ก็บอกว่า บอกว่ากำขาไม่เขา ว่ากำเขาก็เลี้ยวหากองเขาเสืออยู่ เว้าเรื่องสแต็กนี่มักแท้ เบิดเท่านั้น เปียงมาเซ่มันนั่นไว้ก็ดอกกระเดีย อยู่ไปบัดนี้ คนมีโรคประจำตัวเอา โรคอันนี้คือจังพี่ตีนี่ต่อ ติ คุมมันสิเป็นก็เป็น คุมมันสิหายก็หาย โรคอีหยังล่ะพี่ โอ้ย รูมาตอยด์ รูมาตอยด์ มันเป็นจังได๋ ไขข้อน้ำกระดูกกระเดี่ยวนี่ โอ้ โรคเกาต์ โรคกระดูกนี่บ่ เออ นั่นล่ะ บ่ไปหารักษาให้มันเซา รักษาอยู่ ผู้ใดสิอยากเป็น มันต้องบ่เซา มันสิบ่เซา เขาเจ้าว่าคลำอยู่คลำกิน เอาว่าซั่น ติ คลำหยังแน่ ของหมักของดอง สัตว์ทะเล เครื่องในสัตว์ทุกสิ่งทุกอย่าง ห้ามแตะต้อง หมอห้าม มีแต่แนวแซ่บๆ มันก็บ่เซาแหล้ว แล้วเจ้าบ่คลำนำเขาบอกอะ เอ้า เสียข่อยไปกินก้างมาสิ ข่อยมันบ่แมวแหม โอ้ย ก้างก็อดสากินนะพี่ มันบ่ผิดอะ เออ จังพาแม่อีปุ้ยไปกินเด้อ ห่วย อย่าไปเว้านำนะแท็กซี่ คนมึนๆแบบนี้ สุดแท้ตั้งแต่หมอบอกเด้พี่น้อง หมอบอกบ่พอ น้องนุ่งผู้อยู่นำกันหลายๆคน เขาก็บอกเด้เนี่ย แม่นอยู่ผู้อื่น เจ้ามีเวลาบอกข่อยเมื่อเหิงล่ะ มีบ่ มีบ่ มื้อใดก็คือกัน เจ้าเหลียวเห็นแต่หลังไปไว้ โอ้ย บักนกผีเสียง เฒ่าตาตีบเอ้ย มื้อเช้าเจ้าลืมแล้วบ่ หยัง สิเอิ้นน้องนุ่งจักคำผมก็บ่เทียนยามนี่ นั่งกับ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 อยู่ข้างบ้าน ข้างรถบัส หม่องจอดอยู่ซื่อเหล่า เอิ้นคำเดียวก็บ่เทียน แนวใดผิดพญาเจ้าของ สแต็กเข้าไปหลายๆ ที่อาหารทะเลนั่น ทะเลพ่อมึงสิยำกับกับหมักสมอต้น จื่อไว้แน่แม่ บักสมอเนี่ยมันเป็นสัตว์ที่มีปีก เอ้า บักสมอมีปีกมันสมอสิได้กิน มันเป็นหยัง หน่วยได้หล่นขวนมันก็สิบินหนีซ้ำปอยจักจั่นซะเนาะ บ่ถืกตัวสัตว์ ซุ่มฆ่าขวนมันก็สิบินยาวยิวยาวยิวอยู่ซั่นตัว อยากเฮ็ดเวียกเฮ็ดงานติล่ะ ครับ ดีคือกันล่ะ ใหญ่เป็นบ่าวเป็นแพรว หาการหางานทำ ซอยพ่อซอยแม่ในติล่ะ เอ้า ซี้นคือบ่มีพ่อเห็บ ห่วย เว้าจั่งสิไปปิ้งเขากินคือเณรแอร์นี่เว้ย บ่แม่น บ่ได้หมายความว่าซั่น มาอยู่ดนตรี เห็นว่าแต่งตัวโกโก้ ใส่สูท ใส่เสื้อนอกจั่งซี้ ว่ามันงานเบาสิติล่ะ บางทีละตู้ลำโพงแต่ละข้าง แล้วก็แต่ละใบหามสี่คนจั่งไหว จั่งตัวนี่ โอ้ย ซี้นบ่มีพ่อเห็บหามตู้บ่ไหวดอก คันฮ้องเพลงเปลี่ยนก็ยังไคแน่เด้ ได้ทำงานเบา เก็บสายฟืนสายไฟ เก็บไม้เข้ากล่อง เบิ่งสิ่งเบิ่งของซอยกันไปซะนะ แม่นฮ้องเพลงบ่เป็นก็หัดเอา อ้ายเหลือโตนมันเล่นอยู่บ้านซื่อๆ หว่างก่อนสิออกพรรษาจั่งใดจั่งพาเด็กน้อยจูดกระโพกอ้อมบ้านหลวงพ่องเพิ่นนี่แหม ม่วนขนาดเนาะ เด็กน้อยนำก้นเป็นปุ่มหมดเด้เดี๋ยวนี้ ม่วนม่วน หาเฮ็ดตัวจีบตัวแดน บ่เกรงใจชาวบ้านเขาเจ้า ย้านเขาเจ้าจักไล่นี่ติ มันพากันไปทั้งเฮือนเจ้านั่นล่ะ กูว่าแล้ว กูนอนบ่หลับย้อนบักปอบนี่ล่ะซั่น ตัวต่ำต่ำอยู่ บ่คิดว่าบ้านเมืองเขาเจ้าจักไล่ เอาละอ้าย ซ่างเขา เขามักม่วน ม่วนหยัง ม่วนเสียงกระโพก ผู้บ่มักม่วนก็มี ก็อย่าจูดให้เขาเจ้าได้ยินติ เจ้าของมักม่วนก็จูดฟังผู้เดียวติ ไปจูดอยู่ไส ลงจูดอยู่ในโอ่งน้ำหั่น เลือดหูย่อยอยู่หั่น กูสั่ง ฮะ ปล่อยไว้มันก็สิลำบากกวนชาวบ้านเขาอยู่นำกันนี่ล่ะซั่น ครับ อยู่วงดนตรีนี่ล่ะ วงดนตรีบ่คือกันนี่ล่ะ คำว่าวงดนตรี วงดนตรีเนี่ยมันแตกต่างกันอยู่ วงดนตรีเพชรพินทองนี่บ่แม่นวงดนตรีใหญ่ แต่เป็นวงดนตรีที่ตั้งมาโดน เป็นวงดนตรีอาชีพอีหลี 25 ปีล่ะ โอ้ แล้วก็บ่คิดว่าสิเซาไปเรื่อยๆจั่งซี้ล่ะ วงดนตรีใหญ่ไปเบิ่งวงดนตรีหนุ่มสาวเด้อ เวทีซั่นห้าหกชั้นพุ้น พุ้นแล้ว เครื่องเสียงที่ละเว้าแต่ละบาทว่าซั่น ขี้ในไส้ไหลฮอนติ โล โล ทดสอบ โล เทส โล เทส ทดสอบ วิงแวง วิงแวง ทดสอบ เด้ง เด้ง สอง สาม เด้ง เด้งอยู่ ตั้งแต่ 6 โมงแลงฮอด 3 ทุ่มยังบ่ทันแล้วอยู่ ค่ะแต่ทดสอบ จักสิเล่นยามใดติ จักสิเล่นยามใด ฮอดเวลาเล่นเอิ้นหากันก็บ่พ้อบาดเดียว บักหนึ่งขึ้นมาแล้วยังบักหนึ่งบาดเดียว บักหนึ่งมายังบักหนึ่ง รถบัสสามสี่ห้าคันจอดกากซาก นักเต้นว่าซั่น 200 300 คน โฆษกออกมาหน้าเวทีแต่งตัว โอ้ย ใส่สูทเว้าไทยกรุงเทพฯ พุ้นเด้ ฟังครับ ช่วงนี้ 20 เพลงรวด โอ้ ปล่อยเพลงแต่ละเที่ยว 20 30 เพลง นักเต้นแล่นเข้าแล่นออก ฮูดซิปบ่ทัน แตกแล้วแตกอีก ล้มลุกคลุกคลาน นั่นวงดนตรีคนหนุ่มคนสาว วงดนตรีผู้เฒ่าบ่เห็นซั่นเด้ วงดนตรีผู้เฒ่านี่ น้องผู้เฒ่าเฮ็ดเวียกเนาะ ครับ ฮ้องไปเพลงหนึ่งก็เซาแฮงเว้า ฮ้องไปเพลงหนึ่งก็เซาแฮงเว้า ซั่นตั๊ว ผู้เฒ่าเฮ็ดงาน ปีหน้าฮ้องไปเครื่องเพลงก็เซาเว้า เอ้า บ้าติ หางเครื่องเขาสิอยู่จั่งใด ยืนท่าคราวเดียวก็สิตายติ ห่วย สิมาเขียวผู้เฒ่าหยังก็ดอกกระเดียดแท้ ค่อยเป็นค่อยไปตั๊ว เหล้าก็บ่ให้กิน ยาก็บ่สูบ การพนันก็บ่เล่น คือเฮาตั้งหน้าทำมาหากิน คือตรงต่อเวลานัด ซื่อสัตย์ต่อท่านผู้ชม บ่หลงคารมคำเยินยอผู้ใดประกาศว่า 2 ทุ่มครึ่งเฮาสิเล่น เฮาก็เล่นไปโลด พี่น้องสิมาน้อยมาหลายก็ซ่าง พวงมาลัยเพิ่นก็บ่ให้ฮับหน้าเวที ตั้งท่าตั้งตาเล่นอย่างเดียว สิอยู่ได้บ่ล่ะ อยู่ได้อยู่ครับ โอ้ย อดว่าในทองคำอีพ่อมาอยู่นำผู้เฒ่าแล้ว คันอยู่นำบ่ได้ก็ไปอยู่ฟาร์มแมงแลงงำนำเฮาซะ โอ้ย มึงอย่าไปซ่าเด้อล่ะ พี่บ้าเด้นั่น แต่บักสมหม้อก็ยังมีปีกเว้ย มายุ่งนำห่างก็สั่งแท้ ห่วย ว่าแม่นแกมีฟาร์มมีดีแต่ นี่มีฟาร์มยังไปเบิ่งที่บ้าน บ้านนอกก็ดอก เอ้า คันแท้ลืบหมดหรอ เป็นหยัง มันแลกมันแห้งบ่ได้เฮ็ดนา 10 กัน 10 ปีหรอติดกันมัน ตลาดก็เคยเห็นนำเขาจักเทื่อบ่นั่น โอ้ย แต่ว่าแต่ละตน ปีหนึ่งยังมีโอกาสได้เข้าตลาด เข้าตลาดนั่นเว้ย รถโดยสารก็บ่มี ขี่จักรยาน เออ ก็ยังไค จักรยานหางเทื่อจูงเอา เอาจูงให้มันเห็น ล้อมันบ่คือกัน เอา ทางหลังมันเป็นล้อจักรยานอยู่ มันแตกติล่ะ เพิ่นบอกว่าเปลี่ยนเอาล้อรถน้ำมาใส่ทางหน้ามัน ตะเกียบมันเคียบติล่ะ ตะเกียบเคียบแน่ๆ มันสิยู่ไปเบิ่งล้อเลย เออ มัน ทวน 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 ไปตลาดแล้วเพิ่นอยากได้ของมาฝากลูกฝากเต้า ลูกเพิ่นตังเด้อ พากันไปตลาดซื้อหมากลำไยมาฝากกันเด้อ ไปเลือกติล่ะ เห็นเขาเจ้าขายหมากลำไย ซุมใดเขาเจ้ามัดเป็นพวงของใหม่ๆ สดๆ ราคาแพง กิโลละ 50 กิโลละ 40 จังซี้ ว่าไป ปานนี้แม่ค้าขายต่อกัน เขาเจ้าใส่ถุงพลาสติก ถุงละบาท 2 บาท เอาซุมราคาถืกๆ ไปฝาก โอ้ย ซุมมันล้นขวดนะ ซื้อมาบ่ทันบักหลายหนึ่งเลยแหละ สามสี่ถุงหมดละ มาเอาแล้ว พอแล้วยายสายลูกกิน ลูกวิจิน เป็นหยังอะ ส้ม พ่อส้ม หมากลำไยมันสิส้มโพดแท้ บ่ส้มจังได๋ มันซื้อหมากข้อมาฝากลูกมันล่ะ มันหวานหมากลำไยอะ หวานหมากลำไยล้นขวดติ มีฟาร์ม มีเฟิร์มหยังมาแต่ไส โอ้ย เขาหยิบผิดซื่อๆ นะ เอ้ย หยิบผิดว่าเลยเบิ่น มันว่าหมากลำไยถืกอะ มาเบิ่งแล้วไล่ถืกปะนะ เอ้า อยู่นำกันนี่แหละ ครับ ขอฟังเสียงเบิ่ง คันเสียงดีก็สิฮับไว้อยู่ดอก คันเสียงบ่เป็นท่าก็จำได้อยู่ตั๊ว มาป่องใดก็ไปป่องนั่นล่ะ ย เฒ่าอันนี้ก็จะแม่นเว้าไปแต่เขาคิดต่อบ่ได้พะโล สิไปคิดต่อหยังนำเขา ย้ายหม่องก็ได้โจม อยู่นำกันก็ขี้คร้านย่ำข้าวป้อน โอ้ย อยู่นำนี่ เอ๊ะ จะสิคืออะไร โอ้ย ปาด มามึนแท้เว้ย ขี้ดี โอ้ย กูเขาก็เห็นเนี่ย คนแรกของโลกมากล้าเถียงอยู่เลยแหม สิมาอยู่เฮ็ดหยังล่ะเฒ่า เป็นเฮ็ดอีหยังบ่ได้ ผมก็หิ้วคูปูนได้อยู่เด้ หิ้วคูปูน สำลี มึงเอาคนนี้ได้มา เขาสิมาหิ้วคูปูน ห่ามึงเอ้ย ก็สิหิ้วคูปูน บ่พามาไกลปานนี้ หิ้วอยู่บ้านก็บ่อึด ดนตรีหิ้วคูปูน อันนี้มาวงดนตรีก็ต้องฮ้องเพลงซะตั๊ว เอ้า วัยรุ่นคือโต คันฮ้องเพลงเป็น สมาสิอึดสิอยากแฟนเพลง เออ เวทีเขาออกโทรทัศน์ โอ้ย ไอ้จ้อยเอ้ย ขวัญกูตกกลางหมด อย่าสะเดิดแฮงหลาย เห็นบ่หัวหงอกก่อนเฒ่าเจ้าอะ เจ้ามาคือเว้าถืกแท้ อ้าย ให้เว้าให้มันฟังซั่นเด้อ เออ มันก็จะเออแฮงเลยติ เขาออกโทรทัศน์ ไฟแสงสีวูบวาบวูบวาบ ห่าเทื่อควันพุ่งออกมา โอ้ย ว่ามันนอนเถียงนาอูดยุงก็บ่ปาน บ่หลายคน จั่งได้สี่ห้าคนเท่านั้นนี่ เออ ฮ้องเพลง เอ๊ะ ราคาเบิ่งคือแพงแท้ล่ะวะ ไปเล่นแต่ละหม่อง 200 300 บาท บ่มีผู้ใดตีว่าแพงเด้ เวลาเขาไปเบิ่งแล้วติ ผู้เบิ่งมันบ่ได้นั่งเป็นระเบียบ คือเบิ่งเพชรพินทองสิเด้ เออ หยาบ โอ้ หยาบ เต้นน่ะ หยาบ เออ มาตั้งเต้นถืกกัน แต่กับผู้ฮ้องเพลงเทิงเวทีอะ ฮ้องไปเต้นไป เดไมค์ลงตาราง ช่วยกันหน่อย เอ๊ะ เขาเดลงไปหยังเหรอ เพิ่นลืมเพลงซะแล้ว แต่ปานนั้นผู้อยู่ตารางก็ฮ้องซอยแตกวื่นๆ ด้วย โอ้ย มันกระดอกกระเดียดแต่เนาะ อ้าย เขาเอิ้นว่าดนตรีใส่ติ่ง สติง มันบ่แม่นใส่ติ่ง แต่ปานนั้นผู้สาวก็หุมหอมแก้มวื่นๆ ล่ะเอ้ย ขนาดฮ้องเพลงลืมหน้าลืมหลังนั่น โอ้ย ลิปสติกเต็มเบิดเลยแถวนี้ เฮาเห็น ก็มาจากหย่ออายุได้ตำโตบ่ได้ กูจะพาเขามามัดหัวลุยเลยเหรอ ฮ้องถ้าแม่แล้วมึงสิมายิงเขียวใส่กูหยุมข้างปล่อย ข้างเปื่อยจั่งแมงผักหมตอดนี่เลยล่ะ บ่เป็นเขายิงเขียวใส่เขาหัวขวนผ่าเข้ามามัดหัวลุยซั่นเด้อเดี๋ยวนี้ ฮ้อง เอา อันฮ้องบ่เป็นครับ เอ้า ฮ้องเพลงจริงๆ มันว่าจั่งใดก็ได้เด้อ จักว่า โคโล จั่งใด เคเลว่าจั่งใดก็ได้ ความเก่ายำหน้ายำหลังอยู่หั่นก็สิเป็นหยัง ว่าแต่มันถืกจังหวะเขา เมา กินเหล้ามันต้องเมา เมาแล้วมันต้องเซ เซแล้วมันต้องล้ม ล้มแล้วมันต้องนอน เสื่อหมอนไม่สน นอน นอนแล้วก็หลับตา หลับตาแล้วก็เพ้อ เพ้อแล้วก็ละเมอ ละเมอแล้วก็ตื่นมา เดินหาเหล้ากิน ใครจะว่ายังไงไม่สนใจจะฟัง มีเหล้ามาตั้ง เราก็นั่งเปิดกินกับแกล้ม เราไม่เกี่ยงโต๊ะเตียง เราไม่สน เราไม่ฟังคำคน ขอให้เราได้กิน เอา กินเหล้ามันต้องเมา บ้านเราคือพื้นดิน ผิดหวังต้องนั่งริน เหล้ากินให้ลืมแฟน เดี๋ยว เป็นบ้าซะบ่ เฒ่าพอแฮงเป็นไร ขาดเด็กน้อยหยังด้วยล่ะ มาเหลียวเห็นลูกแม่ยายนุ่นหน่อยเถอะเนาะ เป็นหยัง สิฝึกเขา มึงหิ้วหนีไปหยัง มันสิเป็นงานจักเทื่อ เลี้ยวไปมา มันสิจ่อยแหงย้อนออกปอบนี่ หิ้วหน้าหิ้วหลังอยู่นี่แหละ มันสิเป็นงานอยู่นี่ก็หิ้วไปเรื่อย เออ แม่น บ่หิ้วหนีจั่งใด มือเจ้าสิทั่งตามัน บ่เห็นติว่าหั่น มันทันได้ทั่งไปล่ะ โพดน่ะ เสียมันทั่งซะก่อนจั่งหิ้วหนี ตีตนไปก่อน ไข่ให้มันทั่งซะก่อน มันจะมีความเว้ามันเลียดไหลจาก จั่งค่อยหยุดเว้ากันเพียงเลยเนี่ย ตาวันนี้ผู้ใดสิบ่แพง กิโลจักบาท โอ้ย เฒ่าตาตีบเอ้ย ตามันบ่แม่นของขาย ของฮัก ของหวง หวงเอามานำหยัง เพียงบ่ใส่ถุงยัดใส่ตู้เย็นไว้พุ้น มันบ่แม่นขวดน้ำ เฮาฝึกเขาวิธีการวัยรุ่นก็ฮ้องเพลงก็เฮ็ดจั่งซี้ เออ แม่นๆ บ่ทันฮ้องหมองข่อยคุบเข่าฮ้องจ้อย มีฮอดคุบเข่าบัด โอ้ย ไปอารมณ์เพลงคุบเข่าฮ้อง ดึงขาไมค์ขึ้นแบก ใหญ่ใส่คักๆ แต่อำพลก็ยังหลบข่อยแหม โอ้ มันคือหลบวะ ขาไมค์สิถึงหน้าผากเราแล้ว โอ้ย เสียสิจบเพลงสายไมค์หักคอเนี่ย อย่ามาฮ้อง ลีลาหลายโพดเว้ยหลังมาหลังมา สร้างเฒ่าผู้เฒ่าลีลา เลยเห็นนิติบัตรจังเสีย เห็นจั่งใดมันมาสูงปานดาวหางมัน อ้าว อันเพลงสตริงผมฮ้องบ่เป็นครับ ผมฮ้องเป็นแต่เพลงลูกทุ่งครับ ลูกทุ่ง โอ้ย ห่ามาเอ้ย กูอายคนเด้อ ลูกทุ่งวันนี้แม่ โอ้ย บักบ้านนอกเอ้ย บักบ้านบ่มีหลักกิโลเอ้ย หือ ค่อยเว้าค่อยจ๋า อย่าไปว่ากัน บักทอดไข่ใส่หม้อนึ่ง เอ้ย ว่ามันเจ้าของบ่เนาะ โอ้ย ข้อยก็เฮ็ดเทื่อเดียวเท่านั้นล่ะ